వెల్కమ్ టు పూర్ణ ఫార్మ్స్ అగ్రికల్చర్ ఫ్రెండ్స్. మీరు చూస్తున్న మంచి ఒంగోలు ఆవు ఫ్రెండ్స్, అందమైన కోడెదూడ పుట్టింది. మరి ఈ రెండింటినైతే రైతు లక్ష్మీనారాయణ అయితే అమ్మకానికి పెట్టారు ఫ్రెండ్స్. వీడియో వివరాల్లోకి వెళ్తే, ఆంధ్రప్రదేశ్ సత్యసాయి జిల్లా ధర్మవరం టౌన్ నుంచి ఫ్రెండ్స్. మరి ఇది ప్రజెంట్ వచ్చేసి సెకండ్ లాక్టేషన్. మరి కోడెదూడ అయితే 3 నెలల కోడెదూడ ఫ్రెండ్స్. మరి పాలు మాత్రం మంచి హై ఈల్డ్ మిల్కింగ్ ఉన్న ఒంగోలు ఆవు ఫ్రెండ్స్. ఇది పూటకు 4 లీటర్లు ఇస్తుందంట. దూడ దాగంగానే 4 లీటర్లు, అంటే ఫర్ డే వచ్చేసి 8 లీటర్ల పాలు అయితే ఇస్తుందంట. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి కావాలనుకుంటే వీళ్ళ దగ్గరికి వెళ్ళి పాలు కూడా పిండి చూసుకోవచ్చు అని చెప్పారు ఫ్రెండ్స్. మరి దీని కెపాసిటీ అనేది చాలా హై హీల్డ్ మిల్కింగ్ అయితే ఉంది. రేట్ విషయానికి వస్తే 60,000 చెప్పారు, 60,000. ఇంట్రెస్ట్ ఉన్న రైతులు ఎవరైనా సరే ఆ యొక్క రైతు లక్ష్మీనారాయణ కాంటాక్ట్ చేయొచ్చు. వాళ్ళ నెంబర్ వచ్చేసి 9440458255. ఈ నెంబర్కి ఫోన్ చేసి ఇంకేమైనా వివరాలు కావాలంటే నేరుగా రైతుతోనే మాట్లాడండి ఫ్రెండ్స్. మరి కొత్త వాళ్ళకి మన ఛానల్ ఫస్ట్ టైం చూస్తుంటే కింద ఉన్న సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. వీడియో అయితే లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి వీడియోస్ అయితే మీ ముందుకు తెస్తూనే ఉంటాను. సో ఫ్రెండ్స్, నెక్స్ట్